হ্যালো সিলেটি পিপল, আশা করি আপনারা সকলে আছইন ভালা, আর আমিও আছি ভালা। আজকে আইছি আপনারার সামনে একটা নিউ ব্লগ লইয়া। আজকে আমরা যে জাগাত যাইমু, ই জাগার আগের নাম আছিল জাকারিয়া সিটি, এখন হুনছি রিসোর্ট অই গেছে। তো কিতা নাম এখান আমরা জানি না, গেলে মানে বুঝিলিমু। এখন মনিয়ার ভাই তো নিচে, আমরা বারই যাইমু, আমি জাস্ট খালি যাইমু নিচে, T shirt change করমু আর বারই যাইমু। তো বিল পর্যন্ত আপনারা আমরার লগেউ থাকুক্কা। ভিউয়ার্স, আমরা ইয়া হামাইছি। তো এখানে হামাইয়া দেখরাম টিকিট 100 টাকা করি কইরা, দিলাইছি 100 টাকা কইরা। দাদা, শুদ্ধ কথা মাতউক্কা। শুদ্ধ ভাষা, আচ্ছা ঠিক আছে। তো আমরা এখানে হামিয়ে পড়েছি, তো হামিয়েছি 100 টাকা করে দিয়ে। এখন এখানে যে 100 টাকা করে রাখলো, এখানে মানে 100 টাকার কিতা আছে, আমরা তুকিয়ে বার করবো বা দেখার চেষ্টা করবো, আপনাদেরকেও দেখানোর চেষ্টা করবো যে এখানে কিতা এমন আছে যে ওরা 100 টাকা করে রেখে দিয়েছে। যে টিল্লাটা বেয়ে উঠতেছি, দেখতেছেন আপনারা? টিল্লার উপরে তো শেষ। এই টিল্লা উঠতে উঠতে তনাই ছাটা পড়ে গিয়েছে আমাদের। তো যাই, সামনে যাই, গিয়ে দেখি কি আছে। অত মানুষ তো ইয়া হামাইরা এখানোর মাঝে। আল্লাহ, আমরা দুই ভাই আইছি খালি ব্লগ করার লাগি। আনাইলে হিনো আওয়ার কুন দরকারও নাই। আর হিনো যেমন খালি জুড়া গলাইরা। এখানে বহুত জাগা আছে, কিন্তু একদম মিলা আগে না দোকান ওখান আছে। তো শেষ থেকে। এই সেই ঐতিহ্যবাহী প্যালেস। তো আমার মনে হচ্ছে এটা মনে হয় ওদের মেইন স্পট। বাক্কা কবুতরের জোড়া আছে, আমি ওদেরকে দেখাবো না। যদি আবার হামলা টামলা করে দেয় আমাদেরকে আবার। তো আমরা এখন যাচ্ছি চিড়িয়াখানার দিকে, এখানে নাকি চিড়িয়াখানা। দেখি এই চিড়িয়াখানায় কি আছে। মনে হয় আপনি কি কোনটা দেখতে পাচ্ছেন? আমরা দেখতে পাচ্ছি একটা বাঘ আ করে আসে আমাদের দিকে, আ করে তাকিয়ে আছে। তাও এটা পাথরের বাঘ। অনেক বড় একটা পুল দেখতে পাচ্ছি আমরা। চিন্তা করতেছি পুলে উঠবো, আবার মনে মনে ভাবতেছি পুলে ওঠার পরে যদি ভাই পুল আবার ভেঙে নিচের দিকে হামিয়ে পড়ে, তখন আবার কি হবে? এই সেই ঐতিহাসিক পুল ক্যামেলিয়া লেকের। চলতে হলে আপনাকে 100 টাকা পরিশোধ করতে হবে, তাও নিজে পেডেল মেরে চালাতে হবে। তো ভিউয়ার্স, আমরা তো লেক দেখে আসলাম, এখন আমরা অন্য জায়গার দিকে, অন্যদিকে হামাচ্ছি, দেখি এখানে কি আছে। এখানে দেখছি অনেক কাপলকে হামিয়েছে, ওদেরকে অনুসরণ করে করে আমরা যাচ্ছি। ওরে মনে হয় ভাই, ঝর্ণা। ঝর্ণা বন্ধ। কোথাও দিয়ে এসেছি, এখানে ঝর্ণা টর্ণা বন্ধ হয়ে গিয়েছে। আমাদের 100 টাকা লস হয়ে গিয়েছে। অবশ্যই এই জায়গাটা সুন্দর আছে মনোয়ার ভাই, হ্যাঁ নাকি বলো? এখানে কি কিছু হবে নাকি এখানে? এই যে মনোয়ার ভাই, সে শুধু ছবি তুলতে চায়, 100 টাকা উসুল করার জন্য এখানে ঢুকেছে। 100 টাকা উসুল করে দিয়েছে ভাই। আমরা এখন জঙ্গলের দিকে হামাচ্ছি, দেখি এই জঙ্গলে কি আছে। আমাদের মুখের মধ্যে সূর্য মামা এসে পড়তেছে। এটা কোনো ব্যাপার না, আপনাদের স্বার্থে তোরা রোদ খেয়ে ফেলবো। এই সেই চিড়িয়াখানা, যেদিকে আমরা হামাচ্ছি দুই ভাই। আমাদেরকে উপরে উঠতে হবে, তাই না মনোয়ার ভাই? তাহলে আসো, আমরা উপরে উঠি একটু। ভিউয়ার্স, বেসিক্যালি এখানে বাচ্চাইন্তর লাগি রাখা হয়েছে আর কি, এখানে যে পার্কের মতো। তো এই যে বাচ্চাইন আইন তাইলে তারা অন্য এন্টারটেইনমেন্ট এটা। এগুলো আমার কাছে লাগে যে টিকিট ব্যবস্থা মনে হয় এগুলো। এখন আপাতত কেউ না, যেহেতু মানুষ কম, লাগে এগুলো এখন ব্যবহার করা হয় না। ঈদের সিজন আইলে আপনারা এগুলা ব্যবহার করতে পারবা। প্রথমে মনে হয়েছিল যে দেখার মতো কোনটা না, ভিতরে হামাই দেখি বাক্কা ভালা ভালা জায়গাও আছে, বা ইয়ে করার আছে। এগুলা কিলাখান স্যার ভাই, মানুষ যে একজন চলতে পারবো, দুজন। কিছু খাইবায় না ভাই। আমরা একটু চিপস খেয়ে নেবো, এখানে এসেছি যেহেতু, নাকি বলো মনোয়ার ভাই? হয় ভাই। এখানে এইটার দাম কত টাকা হয়ে পড়ছে? 80 টাকা। 80 টাকা হইলে খালি চিপসর দাম। তাইলে এখানে একটু বুঝিয়া খাইবা, বুঝিয়া কি অর্ডার দিবা। আমরা খাইয়া আইছি, বিরিয়ানি টিরিয়ানি বাইরে খাইয়া আইছি। তারপর দেখো, আইসক্রিম কোনটা খাইলে, আর ড্রিঙ্কস কত করে পড়ছে? ড্রিঙ্কস এখন 30 টাকা করে। তো খানি সীমিত আছে, আইলা খাইবা। না কিতা? 250 বিলে। হ্যাঁ, ওকে। মোটামুটি অ্যাডভেঞ্চার ওয়ার্ল্ডর লাখান ইটা। তো এগুলা মাতিয়া দেখলাম আমরা, এগুলা চলান যাইব, আপনার দুইজন হইলে তারা চলায় আর কি, ছাড়ি দিয়ে। টিকিটর ইয়ো আমি আগের একটা ভিডিও, ইয়ো, পিছেদি দেখবা, আমি তুলছি অনো, টিকিট কত করে, কোনটা কত, এটা লেখা আছে ওটার মাঝে। মোটামুটি বা জায়গা ভালো, যারা পয়লা মনে করছিলাম যে কোনটা নাই, 100 টাকা করে আইয়া টিকিট করে লস করলিছি, লাখান নাই। ফ্যামিলি লইয়া আইলে খুব মজা করতে পারবো এখানে, বাক্কা বড় একটা এরিয়া। আর এখানেও আপনার ইয়ে হয়, বিয়ার পার্টি, অলিমা, ইয়ে করা যায়, গায়ে হলুদ করা যায়, গায়ে হলুদের প্রোগ্রাম বা যে কোনো ইভেন্ট করা যায়, তারা এই ব্যবস্থা করে। জায়গা খুব সুন্দর আছে, মানে সিলেটের কান্দাত। এরিয়া খুব বড়, প্রচুর বড় এরিয়া। তারা উন্নয়ন কাম চলে, সামনে আরো আপনারা যদি আইন, রমজান, ঈদ বাদে আইন বা কুরবানির বাদে আইন, আর রোজা ঈদর সময় আরো ডেভেলপ অইবা। এই যে আমি দেখি না এখন। পাক্কা মজা উজা করলাম না নি কেন? ভালা লাগছে ইয়া, খারাপ নায়। জাগা তো খারাপ নায়। ফ্যামিলি লইয়া আওয়া যায়, আওয়া যাইব। আইলে মজা করতে পারবা। আবার পারবা, ওই যে পিছেদি আমরা যেটা দেখলাম, কবুতরর জোড়া অকল। এর লাগি এখান পারফেক্ট জাগা। আর আপনে এমনে ফ্রেন্ড সার্কেল লইয়া আইতে পারবা, ঘুরতে পারবা, মন খারাপ থাকলে। কারণ পরিবেশ খুব সুন্দর, রেসরে পরিবেশ। ভালা লাগবো মোটামুটি এই আনলে। তা ইয়ে করে ডেভেলপ করবো। আর একটা কাহিনী আছে, এখানেও আপনার যোগাযোগ ব্যবস্থা আবার ভালা না, ঠিক না মনির ভাই? হয়। আইলে, এই তো হইলে প্রাইভেট গাড়ি লইয়া আইতে অইবো। আমরা গাড়ি লইয়া সিএনজি ভাড়া করি আইছি, আমরার বাইক নষ্ট অই গেছে। তো সিএনজি লইয়া আইছি। হ্যাঁ। তারা বিল উঠতে পারছে। এখন গাড়ি তো আইছি না। আমরা তো ইনা আইতে হইলে আপনে নিজস্ব গাড়ি, মানে, প্রাইভেট গাড়ি লইয়া আইবা। লোকাল ব্যবস্থা তো ভালা নায়। আমরা এখন বারোই যাইমু। অতপীর লগে থাকলে ধন্যবাদ। আর ভিডিও ভালা লাগলে like, comment, share করবা, আর সাবস্ক্রাইব করবা। এই কোম্পানির গাড়ি। তো ভিডিও ভালা লাগলে আমরা like, comment, share, subscribe করবা। ধন্যবাদ। আসসালামু আলাইকুম।